꽃샘 추위가 매서운 건 꽃이 필 거라는 약속입니다. 오늘 바람이 참 차갑지요. 옷깃을 여미며 대체 봄은 언제 오나 싶으실 거예요. 우리는 이 추위를 꽃샘 추위라고 부릅니다. 꽃이 피는 걸 시샘한다고 해서 붙여진 이름이지요. 우리 인생에도 유독 시린 날이 있습니다. 다 된 줄 알았는데 다시 넘어지고 이제 좀 살만하다 싶으면 시련이 찾아오지요. 그럴 땐 마음마저 꽁꽁 얼어붙습니다. 나만 왜 이렇게 힘들까? 정말 꽃이 피긴 할까 하는 의심이 고개를 들거든요. 인내는 쓰디쓴 겨울바람을 견디는 일입니다. 아무것도 변하지 않는 것 같고 나만 멈춰 서 있는 것 같은 그 막막한 시간 말입니다. 하지만 기억하세요. 꽃샘 추위가 매서운 건 곧 꽃이 필 거라는 가장 확실한 약속입니다. 추위가 깊을수록 봄은 이미 당신 곁에 와 있습니다. 조금만 더 견뎌보세요. 당신이라는 꽃은 이미 피어날 준비를 마쳤으니까요. 오늘도 당신의 인내를 응원합니다.